రాళ్ళు మీద ఎగరేసేస్తున్నావు ఏంటో అరవిందా వేనొచ్చేస్తుంది పక్క తీరా బాబు. ఊరు బాబు ఇవాళ నన్ను చంపిస్తేలో ఉన్నావు కలగట్లేదండి ఇక్కడ నుంచి. అమ్మ బయటకు వచ్చాను. ఈసారి మా ఊరు 100 రూపాయలు ఇచ్చాడు. అడుక్కున్న వాళ్ళకి ఎప్పుడు 20 ఇస్తున్నానని ఫీల్ అయ్యాడేమో. హాయ్ అంకుల్, కొంచెం ఎవరి వరకు లిఫ్ట్ ఇవ్వరా? వెళ్ళిపోతాడండి అంకుల్. సర్లే మనం వెళ్ళిపోవచ్చు. ప్రతి అడుగు గడ్డంలో ఉందేంటి? 100 రూపాయలు ఇచ్చినా సరే 20 రూపాయలు బజ్జీలే కావాలంట. ఈడు 20. ఫోన్లో ఏదో ఒకలాగా సాహసాలు చేసుకుంటూ వచ్చేసాను. అన్నా కొంచెం బజ్జీలు కొనివ్వా అన్నా, డబ్బులు స్లిప్ చూడనా. లైట్లు వేసాడు అంకుల్, మీరన్నారండి పోనీ బేరం మంచింది అది. ఫోన్లే అన్న చూసాడు. 20 రూపీస్ బజ్జీ అన్నా, ఫాస్ట్గా కట్టించామని చెప్పనా. చీకటి పడే లోపు వెళ్ళిపోలే, అసలే రే చీకటి నాకు. కట్టిసారా? థ్యాంక్స్ అన్నా, బాయ్ బాయ్. కొంచెం లైక్లు గుద్దేసి కామెంట్లు కూడా పెట్టండి అమ్మా. తెలుసు కదా, RC X Lights. ఫాలో సబ్స్క్రైబ్ గుద్దేయండి. బాయ్.